하이 수문이스, 오랜만이에요. 다시 만나게 돼서 너무 반갑습니다. 오늘 하루 잘 보내고 있나요? 혹시 하기 싫은 일이나 어려운 일 때문에 힘들게 보내고 있나요? 뭐 그럴 때는 하고 싶은 일, 재밌는 일도 꼭꼭 같이 했으면 좋겠습니다. 그리고 너무너무 힘든 일이 있을 땐 속는 셈 치고 주문을 외워보세요. 안나라 수만나라. 좋았던 기억들이 떠오르면서 잘 될 거예요. 그럼 안녕. 화이팅!